ప్రియమైన దేవుని బిడ్డలారా, ఆత్మీయ జీవితంలో కూడా మనము దినదినము వృద్ధి నొందాలే తప్ప దిగజారుడు తనాన్ని కలిగిన వారిగా ఉండకూడదని దేవుని వాక్యం సెలవిస్తుంది. లోకం ఒకవైపు లాగుతూ ఉంది, శరీరము క్రియలు ఒకవైపు లాగుతూ ఉన్నాయి. ఒకవైపు అపవాది కూడా నిన్ను పడవేయడానికి ఇష్టపడుతూ ఉన్నాడు. నీ విశ్వాస జీవితం నుండి దిగజార్చాలని, పడగొట్టాలని, తొట్టిల్ల చేయాలని. జాగ్రత్త. నీవు కలిగిన విశ్వాసమును, నువ్వు పొందిన ఈ రక్షణను ఏమాత్రము కష్టమైన, నష్టమైన, ఇరుకైన, ఇబ్బందైన, శోధనైన, వేదనైన, బాధైనా దానిని పోగొట్టుకోక దానిని గట్టుగా పట్టు.